Throw it up. Start twerking like Miley. Oh yeah, twerking like Miley. Hey guys, మీరు ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే హోమ్ పేజ్లోని సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. హే గాయ్స్, ఈరోజు నేను మీకు సబ్వే సర్ఫర్స్ని ఎలా హ్యాక్ చేయాలో చూపించబోతున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ మీరు క్రోమ్ని ఓపెన్ చేసి దానిలో సబ్వే సర్ఫర్స్ మోడ్ ఏపీకే అని టైప్ చేయండి. సబ్వే సర్ఫర్స్ మోడ్ ఏపీకే అని ట్యాప్ చేసిన తర్వాత డౌన్లోడ్ సబ్వే సర్ఫర్స్ మోడ్ అన్లిమిటెడ్ కాయిన్స్ అండ్ కీస్ దాన్ని ట్యాప్ చేయండి. ఆ తర్వాత మీరు స్లైడ్ డౌన్ అయ్యి డౌన్లోడ్ సబ్వే సర్ఫర్స్ మోడ్ ఏపీకే అన్లిమిటెడ్ కాయిన్స్ అండ్ కీస్ దాన్ని ట్యాప్ చేస్తే అందులో మీకు 7 seconds నుండి కౌంటింగ్ స్టార్ట్ అవుతుంది. కౌంటింగ్ పూర్తయ్యాక మీరు అక్కడ 74.8 M అని కనిపిస్తుంది మీకు. దాన్ని మీరు డౌన్లోడ్ చేసుకుని మీరు మీ ఫైల్స్ నుండి దాన్ని ఇన్స్టాల్ చేసుకుని హ్యాపీగా ఆడుకోండి. నేను ఇప్పుడు దీన్ని డౌన్లోడ్ చేయను, ఎందుకంటే నేను ఆల్రెడీ దీన్ని డౌన్లోడ్ చేశాను కాబట్టి. థ్యాంక్ యూ.